హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అండ్ వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. సో వీడియోలోకి వెళ్ళే ముందు ఎవరైనా ఫస్ట్ టైం కనుక మీరు మన ఛానల్ చూసినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి అండ్ అలాగే సపోర్ట్ చేయండి ఫ్రెండ్స్. సో మా ఓల్డ్ ఫ్రిడ్జ్ని న్యూ లుక్తో ఎలా మార్చేసామో చూసేయండి. మీరు వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూడండి. సో మాలాగా మీరు అసలు చేయొద్దండి. అండ్ సో ఈ స్టిక్కర్స్ వచ్చి నేను మీషోలో అనేది పర్చేజ్ చేసుకున్నానండి. సో ఫ్రెండ్స్ స్టిక్కర్ వచ్చి నేను ఒకటి తెప్పించుకున్నాను అండ్ సైడ్స్ ఉంటాయి కదండి, అవి వచ్చి నేను 2 సెట్స్ అనేది తెప్పించుకున్నాను. చాలా రీజనబుల్ ప్రైజెస్. సో ఇవన్నీ వీటి లింక్స్ కావాలనుకుంటే నాకు కింద కామెంట్ సెక్షన్లో కామెంట్ చేస్తే నేను తప్పకుండా లింక్స్ అనేది ప్రొవైడ్ చేస్తాను అండ్ కోడ్ కూడా ఇస్తాను. సో నేను ఇవి వచ్చి మీషోలో అనేది పర్చేజ్ చేసుకున్నాను అండ్ ఇవి వచ్చి వాల్ స్టిక్కర్స్ అండి. సో చాలా రీజనబుల్ ప్రైస్. సో మా ఫ్రిడ్జ్కి వచ్చి హౌస్ షిఫ్ట్ అయ్యేటప్పుడు ప్రతి ఒక్కరి ఇళ్ళలో జరుగుతూనే ఉంటాయి కదండి. సో అలాగా మా ఫ్రిడ్జ్ కూడా కొంచెం అక్కడక్కడ పెయింట్ అనేది లేసి కొంచెం కరెంట్ అనేది వస్తూ ఉండింది. సో దానికోసం మేమైతే ఇలా ఫ్రిడ్జ్ స్టిక్కర్ అనేది పర్చేజ్ చేసుకుని ఇలా వేయాలనుకున్నాము. అండ్ ఇదైతే చాలా బాగుంది. కానీ మేము చేసిన తప్పు ఏంటంటే పైన ఇలా వచ్చింది కదండి, కట్ చేస్తున్నాం కదా, అది స్ట్రైట్గా వేయాల్సింది. ఇలా కొంచెం కట్ చేసి మధ్యలో అలా వేయడం వల్ల కొంచెం అక్కడక్కడ ముడతల్లాగా వచ్చాయి. అండ్ సైడ్స్కి అయితే చాలా బాగా వేసుకున్నామండి. సో వీడియోలో చూపిస్తున్నాను కదా, అలాగ వేసుకోండి మీరు కూడా. చాలా నీట్గా ఉంటుంది అండ్ క్లాసీ లుక్ కూడా ఉంటుందండి. సో మేమైతే సైడ్కి ఈ డిజైన్ అనేది తెప్పించుకున్నామండి. బ్లాక్లో కొంచెం వైట్ లైన్స్ వచ్చి ఉంటాయి. చాలా అంటే చాలా బాగుంది. న్యూ ఫ్రిడ్జ్ పర్చేజ్ చేశారా మీరు అనే అంత అందంగా అయితే ఉందండి. హియర్ ఈజ్ ద ఫైనల్ మా ఫ్రిడ్జ్ లుక్. ఎలా ఉందో నాకు కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్ తప్పకుండా. నాకైతే చాలా హ్యాపీగా ఉంది చూస్తూ ఉంటేనే. అండ్ వీడియో నచ్చినట్లయితే వీడియోని ప్లీజ్ లైక్ చేయండి అండ్ అలాగే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.